డియర్ సిటిజన్స్, నమస్తే. వరదలు, హైదరాబాద్లో వరదలు, రాష్ట్రమంతా, రెండు తెలుగు రాష్ట్రాల్లో ఒకటే వరదలు. అదేదో పాట, గాలి వానలో వాన నీటిలో పడవ ప్రయాణం కాదు కారు ప్రయాణం. ఇప్పుడు ఏమని పాడుకోవాలంటే కారు ప్రయాణం. ఇక్కడ మూసీ నది రివర్, ఆ నది లోపల చూస్తే ఇమ్లీ బండ్ బస్ స్టేషనే కట్టేశారు గవర్నమెంట్. ఆ పక్కన గౌలిగూడ బస్ స్టాండు, దాని ఎదురుగా ఇమ్లీ బండ్ బస్ స్టేషన్. ఇక చుట్టుపక్కలంతా బస్తీలు. యథారాజా తదా ప్రజ. అక్కడ కృష్ణానది ఒడ్డున మాజీ సీఎం ఇల్లు, అంతే కదా, కంచె చేను వేసిన చందం. అది పరిస్థితి. 20-30 ఏళ్ళకోసారి ఇలా వర్షాలు వచ్చినప్పుడు ఈ విధమైన పరిస్థితి కనపడతా ఉంది. అట్లా కాదు, ప్రతి సంవత్సరం రావాలి. ప్రతి సంవత్సరం వస్తే కానీ ఇట్లాంటి వాళ్ళకు బుద్ధి రాదేమో. ఎవరైతే కుంటలు, నదులు, వీటన్నిటిని కబ్జా పెట్టి వీటన్నిటిని ఇది చేసి కట్టుకుంటారో వాళ్ళందరికీ అప్పుడు కానీ బుద్ధి రాదు. కాబట్టి ప్రతి సంవత్సరం రావాలని కోరుకుంటున్నాం. అంటే వీళ్ళేదో ఇబ్బంది పడాలని కాదు, అప్పుడన్నా కుంటల్ని, నదుల్ని, వాటిని మంచిగా జాగ్రత్తగా కాపాడుకుంటారు. ఎన్క్రోచ్మెంట్ చేయరు, కబ్జాలు చేయరు. అది చూడండి ఎంత. ఇప్పుడు వస్తాయి, 2-3 రోజులు సఫర్ అవుతారు, ఇక తర్వాత మళ్ళా యథారాజా, అంతే, మర్చిపోతారు. మతిమరుపు కూడా ఒక్కోసారి బ్లెస్సింగ్ అనుకుంటా, అంతే, మళ్ళీ మామూలుగానే ఉంటుంది. మళ్ళీ వర్షాలు వచ్చినప్పుడు గగ్గోలు, ఇట్లా అట్లా అన్నమాట. కాబట్టి ప్రతి సంవత్సరం వస్తే కానీ వీరికి బుద్ధి రాదనుకుంటా.